바베큐 역시 불맛이지 불맛. 와 붙는다 불 붙는다. 오빠 나 개미 색깔 오 바로 탄다. 타는데. 오 불 세다. 사이드로 빼. 약간 사이드로 빼야겠다. 형 장갑을 안 껴도 되겠어? 그럼. 상남자네. 타도 돼. 그러다가 타도 돼. 형이 타면은 왠지 먹어야 될 것 같잖아. 야, 한손 타면 뜯어먹고 마는데. 야. 가위 줘. 내가 비록 시기는 아니지만 이봐. 자기 손이 엄청 푸득푸득한 건 알아 내가. 포크도 있어? 미쳤어 미쳤어. 포크도 있어? 여기는 다음에 또 올만해. 만족스럽네. 어. 벌만 좀 아니면 좋겠네. 그거는 어쩔 수 없어. 쑥과 여기가 바로 뒤에 그러니까. 묻어서는 어쩔 수 없지 않을까. 와우 와우 와우. 여기 사장님 기름하고 한 판 불하고 한 판 하시네. 제대로 불만 입히시네. 그럼요. 아 벌써 배고프다. 보기만 했는데. 거기는 좀 자기야. 아니야 나 구경 중이야. 아 그런 거야? 저쪽에 안 들어갔나? 아니 저쪽에 아니, 앉기 뭐해서 그냥 다 일자로 앉을 건데 내가 그냥 저쪽에 앉을 거야. 네가 들어가기가 되게 계속 애매해. 괜찮아. 내가 앞으로 더 가면 돼? 그래서 어차피 난 서서 먹으니까 아빠 여기 개미한테 찔렸어. 괜찮아. 개미한테 휩쓸렸다고? 여기 개미. 자기야. 그렇죠. 나 챙겨올게. 아 있어 갖고 왔어. 꺼내왔어. 아니 꺼내왔어. 아니 안 뿌려서. 안 뿌려갖고. 아 허브소스 뿌려야 되나? 그래 까주세요. 까준 거야? 안에 닦았어. 까져 있습니다. 이야 이제 여기 모기향도 잔잔하게 펴져 있고 좋아. 근데 여기 너무 많이 이거 앉아야지. 바람이 불긴 하네. 바람이 있어. 이렇게 오네. 이렇게 와. 여기 괜찮아. 거기 있는 개미가 여긴 안 오겠니? 여기 있어. 봐봐. 고기는 내가 아까 그랬잖아. 이쪽으로. 아까 내가 그랬잖아요. 호일을 다 깔면 안 된다고. 맞아. 너무 클래식하지 않니? 아유 좋아. 클래식한 게 최고야. 그냥 원시로 돌아가면 어때? 클래식한 게 최고야. 원시까지는 좀 그래. 아유 쓸 수 있으면 원시는 아니잖아. 아 원시 야. 시대에도 고기는 구워 먹었어. 했는데 왜 모기가 엄청 많이 와? 목이 아니야 하루살이야. 주하나 그래도 2개 피워놨어. 삼촌이. 여기 하나랑 저 부채도 하나 피워놨어. 우리 아들은 캠핑 뭐 이런. 거기 앉기가 좀 여기가 자세가 되게 안 난다 이거. 안 되겠다. 일자로 안 돼. 이거 땡기면 되는데? 당겨줄까? 안 땡겨준 거. 여기 앉아. 일자로 안 되네 뭐. 나는 그냥 굽는 거를 경건하게 바라보네. 기름 뚝뚝 떨어지네. 삼겹살은 이래야 삼겹살이지. 야 근데 진짜 목살 안 굽고 삼겹살 굽는 것도 진짜 오랜만이다. 목살도 좋은데. 내가 목살 전문이거든. 나 삼겹살은 지금 불이 너무 많이 올라오잖아. 그건 그래. 기름이 떨어지고 그러니까 또 엄청 올라오고. 그래서 얘가 필요해. 그래서 꼭 호일이 필요해. 대피를 한 번씩 시켜줘야지. 집에서 이렇게 하면 혼나죠. 그럼 좀 하면 어때? 어쩔 수 없어 지금. 배고픈 대로 먹어야 돼. 자, 아니야, 충분해. 비주얼. 고기 잘라줄게. 비주얼이, 잘라서 올려서 먹고. 비주얼이 그냥 이미 끝났어.
나중에 기회 되면 이제 동생들 좀 성장하면 그때 같이 성장하면? 오자. 성장하면. 그만큼 우린 늦게. 성장의 시간이 우리가 어디서? 늦는다는 것도 있지만. 여기 너 여기 앉아. 아 이게 저기 앉아. 아니야. 지금 이제 거기 갈 거야. 보고 있어 그냥 정도는. 그럼 자기야, 자기는 오, 큰일 날 뻔했다. 자기는 다른 거 하지 말고 나이스 캐치. 술 좀 제조해 줘. 술 좀 제조해 주세요. 나이스 캐치였습니다. 아 주한이 먹는 사이즈는 잘라야 되는데. 주한이가 좀 크게 못 먹지 않나? 얼마나 좋아 이게. 아 너무 좋지. 야, 난 이렇게 바베큐 먹는 것도 되게 오랜만이야. 밖에서 나와서 이렇게 먹는 거 자체가 되게 오랜만이야. 어. 얘가 소주가 조금 많이 들어가서 내가 맥주를 조금 많이 넣었어. 자 주한이 거. 주한이 거 오자. 주한이가 배고프다 그랬어? 소시지 토이. 자기야 그 접시를 줘봐. 그리고 그 접시를 주한이랑. 하나, 소시지 토이. 밥 쪽에? 고기도 얹어야 되지 않을까? 아 우리 고기 여기서. 너무 많다. 먹어야 돼. 아들, 앉아. 자 그러면 우리는 난 고기를 어떻게 주면 될까? 난 여기서 먹을래. 여기서? 근데 네가 이쪽에서 이게 왔다 내 갔다 자기가 하면서. 중간에 서 있고, 내가 제가 옆에 저기 앉고, 앉아. 내가 여기 앉겠네. 그래서 지금 먹으면 돼. 그러면 편하게 먹기 김치나 뭐 편하죠. 그런 게 있으니까. 아, 자기나- 뭐. 왔다 갔다 먹을 거 같아. 내 젓가락이 어떤 건가요? 건가요? 나 젓가락 안 넣어. 이게 젓가락이에요. 그럼 앉아서 먹어요. 고기는 이쪽에 있어. 고기는 이쪽에서 살살 잘 굽고 있으니까. 어때? 자기도 올려줄까 여기다 고기를? 어? 내가 고기 굽는 게 불편할 것 같아서 그래. 아니, 고기 먹는 게 불편하다고? 왜? 자, 옆으로 와봐. 자 자셔 보셔. 한잔 할까 일단? 한잔 하시죠. 건국적으로 한잔 하자. 아, 이따가 해로질 성공적인 해로질을 위해서. 그래 성공적인 해로지를 해루지를 않을까? 아, 너희 아이. 둘만 믿는다. 맛있는 거 많이 잡아올게. 먹어봐. 아, 한 잔 먹어봅시다. 야외 삼겹살은 이런 것이다. 쌈장 못 피웠죠. 아, 이걸로 끝인다. 아주 좋아, 아주 좋아. 알죠? 괜찮아. 안 맞았어. 내가 발을 빼고 있었거든. 밥을 이걸 그쪽에잖아, 그럼. 여기 앉기 불편해? 내가 저쪽으로 갈까? 어디? 저기 앉기가 불편해. 앉기가 진짜 불편해, 누나. 나 그냥 여기 이렇게 올라와서 앉으면 돼. 아니, 등 때문에. 저 등이 저기 받침이 있어갖고, 저기가. 아, 최대인가? 아주 이제 고기랑 상준이가 이쪽으로 와. 어? 거기서. 그럼 주한이. 주한이 옆에 여기 다 있어. 괜찮아, 주한이? 왜? 괜찮아. 아니, 개미 괜찮아. 개미는 공격 안 해. 이렇게 앉아. 그래도 왔는데 너무 벽만 보고 있잖아. 사실 뭐 따로 할 일은 없고. 그냥 이러고 같이 먹는 거 어디야? 이거 그쪽 옆에 두고 안 보이는 게 여기 있어. 내게 이건가? 그거 내 거. 내 거야. 그거 이게 내 건가? 이게 이게 내 거. 왜? 벌레 때문에 너 신경 쓰여서 못 먹겠으면 방에 들어가서 먹어. 그 접시 갖고. 그것도 방법이다.
계속 개미 얘기하고 좀 신경 쓰느라고 소로몬이냐? 움찔. 좋아, 괜찮아. 마늘 있잖아. 마늘 갖다 구워 먹을래? 아니. 난 땡. 밥 위에 그냥 올릴게. 밥이 고기? 딱 뭐라 그러냐면 라면을 먹어야 돼. 응. 딱 말아 먹으면 딱 어. 맛있는 맛. 볶음밥. 맞아, 볶음밥도. 내가 좋아하는 밥이야. 와우. 그런데, 좋은 정도를 넘어서고 있는데, 아따. 미안. 괜찮아. 불 좋아하는데 이게 자기야 젓가락으로 잘 안 떠지네. 단점은. 그게 있어. 숟가락 바꿀까? 형도 한 입 먹어. 아니, 나 너도 먹어. 고생하고 있으니까. 아이. 마이크 꽂아. 왜냐면, 지금 못 먹잖아, 이거를. 고추나 이런 거를. 깜짝도 못 먹고. 아니, 네가 아직 잘 몰라서 그래. 뭘, 형이, 고기 좋아해. 고기만 먹는 거야? 아니, 그런 것도 좋아하는데, 아, 형 고기 구울 때, 형이 알아서 은근히 잘 먹어. 알아, 그거는. 막, 아니, 고생하니까 막, 너 감사하지. 나도 너무 좀 감사한데. 열어주세요. 응. 그게 안 돼. 너 잘 들어. 아니 너 핸드폰을 줘. 핸드폰 가져가 있어. 자, 여기다 줄 테니까. 색깔 들고 왔구나, 형. 집게 두고 있어. 아, 하나가 왜 줬구나. 괜찮아? 물집이 2개 생기는 거야? 얘네는 솔직히 그냥 진짜 네. 그냥 탄맛에 먹는 거다. 얘네는. 원래 이런 데 와갖고는 탄맛을 먹는 거죠. 솔직히 숯불로 해갖고 불향이랑 숯불향이랑 탄맛 안 넣잖아. 그럼 놀러 온 게 아니야. 맞아? 그냥 집에서 먹는 건데, 뭐. 집에서 그냥 구워 먹는 거지 뭐. 고기가 딱 여기서 사 먹으면 세트로 먹으면 비싸. 끝나. 진짜 커플들 있잖아. 가볍게 하면 진짜 오는 사람들 준비 안 하고, 그냥, 먹겠는데. 5만원 있고, 돈만 챙겨. 근데 가족들 좀 단위로 너무 오면 그거지 편하네. 양이 많으니까. 너무 길게 갖고. 인원이 많았어. 인원 수대로 그걸 사면 맞아. 밥이 안 나오지. 그러면 그거 감당하는 게 비용. 내가 이쪽에서 녹일게. 버섯 어머 있구나. 응, 내가 너무 좋아. 이제 드디어 이제 개봉하는 거야? 이 버섯은 방법이 있어. 아, 그치, 이렇게 뭐. 개미가 개미가 함께 먹는 거야. 원래 이런 데 보면 벌레와 함께 먹는 거잖아. 단백질이야. 응. 좋은 단백질. 하루살이들 엄청 많고 같이 구워지면서 볶아지면서 맞아. 이럴 때쯤 내가 이걸 좀 엮어줄게. 이럴 때쯤 한두 개씩 얘를 딱 올려서 안주거리로 딱 하면은 딱 그냥 딱 그러니까 끝 게임 끝. 자 소사이지. 다 먹어봐. 맛있어. 3,000원이었어. 오, 이게? 소주 괜찮다. 그냥 바짝 판 거. 바짝 생겨 물이 맛있어. 괜찮냐? 밥도둑인데? 간이 간간해 먹다. 간간하구나. 맛있는데? 딱. 간간. 같이 마시자 오늘은. 진짜 캠핑 어. 같은 느낌이네 오늘은. 어제 정말 후줄 뻔했어. 아 근데 뭐 난 그것도 소박해서 좋았어. 내가 조금만 일찍 나올 거는 조금 아쉬웠어. 그리고 처음에 들어오자마자 고동이 아니라 조개를 팠었어야 했는데 여기 있겠어? 라는 생각이 들어갖고 안 했거든 일부러. 있었어. 됐으면 좀 먹을 수 있는 걸 좀 캐서 그치. 아침에서 저녁에 해가 어느 정도 됐을 텐데. 그치. 조개. 맛있어. 내일에서 잡으면 내일 잡으면 모레 먹어야 되나? 집으로 놀러 와. 바닷물 담아갖고 집에 가서 조개찜 먹고. 이번에 납치 안 할 테니까 놀러 와.
놀러 오라고? 조개구이야 이번에? 좋아. 우리가 잡은 걸로 해먹는 진짜 모르겠어. 나는 근데 조개보다 나는 딴거 잡았으니까. 와 이것저것 잡아야지 이러면서 돌아다니면서. 먼저 해줘. 너희 맨손으로 보고 잡아봤니? 아니 나못 잡아. 보고 잡아보고. 아 너무 맛있었다 이건. 아 이거 어떡하냐. 최고인데. 아 씨, 어쩔 수 없다 이거. 괜찮아. 여기서 보여야 되겠다. 나름대로 인스타를 시작하더라고. 이거 먹는 거야? 먹고 쉬고 혈류질 가고 혈류질에 갔다 와서 또 먹고 그렇지. 불 확 난다 이제. 형 한 점 더. 아예 마늘하고 양파도 먹어야지. 고기만 먹으면 안 돼. 가끔 쌈장도 땡기고 있잖아. 주먹도 줄까? 김밥을 먹어. 기름 뺄 때가 필요하더라. 이 구멍은 쟤랑은 관계가 없어야 돼. 안 그러면 여기도 올라. 다 죽는 거야. 진짜로. 거의 생각보다 많이 안 탔네. 좋은데 탄 게 아니네. 익은 거야. 아 잘했네. 적절하게 익었어. 밥을 좀 더 퍼갈까? 형이 근데 밥을 못 먹었는데. 밥 좀 더 퍼고 젓가락 쳐봐봐. 밥을 더 퍼고 숟가락 안 볼게. 도저히 안 되겠다. 숟가락을 진짜 맛있어. 밥 잘 됐다 이제. 이게 또 컵으로 맨날 하는 계량이 익숙해져서 인대중이 어려운 거야. 괜찮아. 맛있게 잘 됐어. 아까. 주환이는 물놀이 한 번 갔다 올 때까지 배가. 나한테 말해. 내가 할게. 응? 됐다. 형 먹어야지. 최고지? 아 맞아. 이 맛이야. 아 가위가 여기 있었구나. 계속 가위 찾고 있었네. 씨. 야, 형이 생각보다 만약에 고기를 굽잖아. 그러면 저거야. 아니 생각보다 고기를 많이 안 먹어. 그래? 그러니까 난 남이 맛있게 먹어주는 게 있지. 아, 나 생각을 잘못했어. 그래서 챙겨주는 거야. 생각을 생각하는 게 있어. 잘못했어. 아이고 감자나 마늘이랑. 감자나 어. 그 고구마나 저기 짜서 이렇게 쑥을 이렇게 그렇게 사고. 아 옆에다 하나 이렇게 해갖고. 그렇게 해서. 야. 또따 있는 거야. 그냥 열려. 돌리면. 은박지 싸서 그렇죠. 소세지 딱 넣어놓으면 되니까 좀 사올 거야. 내 생각은 했었는데 잊어버렸어. 야 그게 얘는 안 돼. 어? 얘는 그걸 못해. 아니 여기 아 나중에 그래 끝날 테, 때쯤이면 테두리로 이렇게 넣어놓으면 되잖아. 아 여기 안에 안 넣고 여기 테두리를 이렇게. 공간도 아주 널찍하니 좋구만. 저기 가서 어떻게 고구마 좀 사와? 호박 고구마 같은데. 호박. 스르륵 해갖고. 저거 혹시 찍고 있는 거 아니지? 찍고 있는 건 중이야. 저거 근데 나 안 누나는 보이지? 누나는 자를 거야. 누나 걱정 마. 보면 다 자를 거야 제가. 누나가 싫다 그래갖고 거긴 다 뺐거든. 내 얼굴만 모자이크해 그럼. 왜 모자꾸 따라가 그냥 해도 돼. 누나 얼굴은 그 정도는 할 수 있어. 나는 뭐 딱히. 나도 상관없어. 이거는 이거는 아마 아니. 쌈장 찍어 먹어야 될 거야. 그래도 나름 나는 응 괜찮아. 여자잖아. 민낯도 이런 민낯이 없고 머리는 오늘 바디클렌저로 감았는데. 이런 거 나가면 재밌는 건데. 그러니까 이게 여기는 지금 이거는 모자이크 처리해야 되나? 나 어제 그 사장님이랑 그걸 얘기하는 걸 찍었어야 되는데. 이거 핸드폰 못 찾아놨잖아 그때 나 충전을 어제 꽂고. 충격이야. 나 지금 아침에 샴푸 없어갖고 바디클렌저 항상 안 감는 것도 아니고 거품이 얼마나 풍성하게 나는지. 이거 누구 거야?
좀 많이 사다. 똑같아. 그냥 비슷해. 어차피 따르면 3분의 1이야 소주는. 야 나 그쪽에 놔둬 주라. 너무 슈가. 미지근해. 너무 미지근해져. 버섯 좀 구워줘서. 예? 응. 괜찮지 이거? 뭐가 계속 고기만 먹으면 그래서 내가 이렇게 지금 타이밍 조절하는 게. 그래서 정말 맛있어. 맛있으면 됐지. 그냥 형이 이제 배고프겠다. 아니야. 해로질 안 갈 거니까 괜찮아. 응? 그래서 아까 퍼하다 그랬잖아. 조금 더 구워줘야 돼요? 아니. 조금 더 구워야 될 것 같은데? 모르겠다. 짤. 자 있어봐. 이렇게 하면 더 빠지지. 그래. 어쩔 수 없어. 짠. 반 자를까? 버섯? 게임이 이제부터 육즙이라. 육즙이 빠진다. 드셔보세요. 지금까지 모아온 맛있어? 지금까지 모아온 돼지 기름을 여기다 여기 스며들겠구나. 네. 예상치 않게 막 예상치 않은 아 진짜 맛있어. 나 한 잔 먹어본다. 그렇게 먹는 게 최고야. 너무 맛있네. 그지? 잘 스며들었다. 귀찮아서 먼저 불어놔야지. 아우 좋아. 김치 한점 먹자. 좋아. 최고. 너무 맛있잖아 이제. 자주 오세요. 블로그에 좀 이렇게 좀 광고 좀 해주시고요. 블로그야. 유튜브인데. 유튜브에 광고 좀 많이 해주시고요. 고기 말바 좀 해. 굽는 거만. 그냥 캠핑장 전용으로 하면 되겠다. 맞아. 그럼 왜좀 다 앉아서 먹는 한 사람은 굽을 거야 되는데 알바 좀 해. 시간당 돈 좀 한 많이 받아. 타임당. 지금 내 컨셉은 여기 사장님이었는데 갑자기 알바를 하라고? 우리 사장님으로 가자. 알바 말고. 사장은 여기서 이거 할 시간 없어. 숲비로 다녀야 돼. 그렇지. 그렇게 하지. 맛있게 고기를 꺼주면 그 사람들이 맛에 반해 온다고. 좋다. 그냥 이거는 너무 맛있어. 응, 고깃집 알바하면 될 것 같아. 너무 잘해. 그러니까 솔직히 이런 불맛을 느끼려면 캠핑장을 오니까 캠핑장을 알바를 해야지. 형 그냥 전국 가면서 댕기면서 그냥 출장 발행해갖고 출장비까지 받으면서 댕겨. 잘할 이거 거야. 하나 더 살 걸. 아쉽구나. 밥을 많이 먹어. 그러니까 밥을 계속 먹고 있잖아. 아니면 여기서 고기만 좀 사면 되지. 그럼. 고기만 좀 판매가 될까요? 자, 형 고기만 좀 판매가 안 됩니다. 감사. 김치도 얹었어. 이제. 어우. 밥은 형이 좀 퍼먹어. 아주 좋아. 원래 고기 굽는 사람 옆에서 여기 누구 하나는 먹여줘야 돼. 고기만 먹으면 질려. 가끔씩 쌈장도 찍어주고 김치도 넣어줘야지. 야, 김치 맛있다. 맛있다니까? 역시 잘 살 거야. 이 집 김치 맛있네. 종갓집이 같아. 역시 종갓집은 나는 익은 김치를 좋아하니까 산김치 이렇게 산 햇김치를 별로 안 좋아해. 약간 신 거 좋아하는 거. 난 익은 거 좋아해. 난 이거 되게 싫어해. 형은 원래 알지. 나랑 상극이야. 김치찌개도 안 익은 김치찌개 끓여야 되시는 분이 나 만나고 그렇게 또 찌개 못 끓여주시지. 야 나는- 그게 무슨 김치찌개야 배추국이지. 그냥 배추국이지. 배추국에다가 그냥 고춧가루 뿌려놓은 거지. 달라. 다른 근데 깊은 맛을 낼 땐 쉬는 김치 안 줬어. 아니야. 맛이 달라. 내가 개국지를 먹는 순간 그걸 느꼈어. 뭘 느꼈다? 그거 있지 자기야.
그 우리 김장김치 하기 전에 배추 절이잖아. 아우 자기 무슨 맛있나. 이거 자 아우 감사합니다. 이거 오늘 원래 서비스가 너무 좋으셔. 자주 오시라고요. 가져가겠습니다. 오오오. 나 불소주 좋아해. 이따가 가는데 아재 불소가 너무- 지리는 거 아니지? 어? 그건 잘 모르겠는데. 형 버섯 사고 마늘 국수 이렇게 넣어갖고 먹으니까 진짜로. 어느 거랑 어느 거? 이거 버섯하고 고기랑 해고 고기랑 다 섞어. 마음껏 먹어. 지금 많이 먹고 있어. 이따가 해로 지르게. 많이 먹어. 그래. 이 치즈는 이럴 때 한 번씩 딱 딱이야. 뭐든 맛있는데? 너무 맛있는데? 이거. 그렇구나. 아, 자기 말이 맞네. 가끔 자기야, 자기 말한 대로 이런 데서는 개미 한 마리 딸려들어서 먹고 하는 것도 나쁘지 않네. 맛있었어? 아, 그걸 그냥 먹을 걸 내가 뱉어갖고 씨 기분이 안 좋네. 아이씨. 이런 데서는 없을 수가 없어. 왜 자기야 고기 먹다가 하루살이 하루살이는 기본이고 하루살이는 기본으로 깔리는 베이스 소스 같은 거야. 아, 이거 야, 이 개미가 거의 튀겨듯이 들어왔네. 아우, 야, 이거 뭐 개미만 있냐? 개미만 그러니까 있는 다 거 아니지. 있지. 모기도 있을 건데. 짠할 때 좀. 형 짠합시다. 딱 한번 딱 이렇게 딱 이거 좀 나도. 이거 기다리고 나 있었잖아. 치얼스하고 지금은 기다리고 짠! 있잖아. 기다리고 있었잖아, 그래서. 여기 해를 소주만 먹는 것도 있는데 소맥으로 먹고 있는 거 괜찮은 거 맞지? 괜찮아, 괜찮아. 나 꼬르륵 이런 말이야. 누나 수업 못해? 나 꼬르륵이야. 형! 아이씨, 뭐. 자기가 이거- 불을 이거- 붙이고 있어 자기야. 거기 찢어진 대로 자꾸 불이 올라와. 내가 원한 바는 아니지만 됐어. 앞으로 안 찍어. 진짜 야. 조심히 불었어. 이 코로나 시국에서 모두가 같이 이렇게 불면서 이걸 모두가 같이 나눠 먹을 수 있다는 이런 뭐라 그래야지? 이런 뭐라 그래야 되냐? 그 뭐라 그래야 돼? 이거 뭐라 그래? 신뢰감? 우정, 의리? 롯데월드도 갔다 갔는데 뭐 거기 끝났어 이제. 거기 거기는- 매출이 얼마냐 지금. 매출이 얼마가 아니고 거기는 롯데월드 갔다 온 사람들 역학조사 들어가야 되잖아. 그렇지, 학교 안 되지. 무슨 역학조사야. 하긴 민주주의만 그래도 해야지. 근데 계산해야 돼. 여기 집단 감염이 없을 수가 없다. 소개해야 돼. 아니 한국 사람들이 너무 안심했어. 맞아. 그건 있어. 어. 너무 안심했어. 너무 안 나오니까 근데 이제 뭐 여기 와 있는 우리도 마찬가지지. 그건 따지고 뭐 보면. 다르지. 똑같아? 다른 거야. 야, 이건 내가 방금 얘기했잖아. 신뢰, 믿음. 외출 소모임을 자제하라고. 이건 심지어 여행 소 갔다가 모임이 아니고 그렇지. 그 모임은 이렇게 모이는 거고 우리는 모임이라고 가족. 근데 자기가 치료제가 없는 이상은 맞아. 그냥 안고 가야 돼. 서로 조심하면서. 어쩔 수 없는 진리야. 오늘 아까 저기 갔는데 주한이 혼자 마스크 쓰고 있더라. 그래? 우리 조개클 때 주한이 혼자 마스크 끼고 있었어. 그렇구나. 사진 찍었는데 엄마 얼굴 다 가려서 안 나오잖아. 정작 우리가 안 썼네. 거기는 누구도 안 썼더라. 그렇지. 그건 그래. 활동해야 돼. 나 수원에서 자기가 출근할 때 마스크 안 쓰잖아. 거기 딱 하천 딱 내려가는 순간 거기 운동하는 사람들이 잘 쳐다봐. 그렇지. 쳐다보지. 병원 나가면 마스크가 있으니까 바쁠 때는 내려갔다 다시 올라가기 힘드니까 그냥 가거든. 이렇게 손에 가리고 그러면 바닥만 보고 가 있어. 고개 돌면 눈 맞았어. 내가 봤을 때 하나 둘 셋 넷 다섯 이 나머지 5줄이 진짜 맛있을 거야. 왜? 진짜 맛있을 거야. 은은하게 이제 이제부터는 우리 갖고 와서. 눈누나니까. 속도전이 아니야. 이제부터는 기다림의 미학이야. 삼겹살은 그래. 원래 목살이 진짜. 참고로 나는 소는 못해. 왜? 손은 약해? 소는 그냥 이거야. 배치고. 칙칙
칙칙. 칙칙. 빨리 드세요. 빨리 드세요. 맞아. 불량이고 나발이고 누구나 다 할 수 있는 거. 칙칙. 빨리 드세요. 맞아. 야씨, 너 너무. 햄버거 햄버거. 아, 동생을 잘 키웠어. 아, 야 추웠어? 커서 왔어. 이 집 부모님이 아우 자식 농사를 그렇게 잘 지시네. 응? 어, 자식 농사를 그렇게 잘 져. 수컷만 우리 셋이야. 부모님. 수컷만 셋이야. 야, 야, 그렇지. 맞네. 자, 김치도 한 점. 딱, 딱. 맛있어? 너무 고기만 먹으면 딴 좋아. 아, 맛있어. 입맛 돋구잖아. 나는 들어가면. 하나, 둘, 셋, 하나, 둘, 셋. 아, 그냥 맞게 됐다. 어? 이제 이 들어가는 거야? 내 그 젓가락 들어줘야 돼. 투입되는구나. 기대하고 있었어. 얘는 별게 없어. 그냥 얘는 식감이잖아. 그냥 먹는 애들이야. 약간 뭐라 그래? 조개 간장놀이 같이 생긴 거. 그렇지, 약간 좀 쳐주는 거야? 그럼. 우리 잘하네. 최고야 최고. 이게 은박지가 이 부분이 이렇게 된 게 얼마나 뭐 몸에 안 좋을지는 모르겠다만 좋지는 않지만 맛은 끝내주지. 안 좋은 그럴 거 아니야. 막 저렇게 먹으면 암 걸리는데 막 그런 만약에 나올 거 아니야. 나와? 이렇게 안 먹어도 암 걸릴 사람 안 걸리고. 근데 오히려 스트레스 걸리는 게 오히려 병이 더 걸린다니까. 먹고 싶은 거 못 먹으면 그게 더 그럼 정이야. 맞는 말이지. 다이어트를 해도 먹고 싶은 거 먹어가면서 해야 돼. 운동도 감량하면서 경향을 해야 돼. 기대하고 있어 또. 얘를 아까보다 말씀. 한 번에 하기 힘들죠. 길이가 안 맞는다. 어? 길이가 안 맞고 고기 두주 그냥 한 번에 하는 거. 고기에 대한 얘기가 아니야. 성스럽고. 수환이는 더 안 먹는데? 결국은 충분해. 충분해? 아까 되게 배고프다 그래갖고. 근데 물놀이 하고 오면 얼른 어쩔 수 없어. 주한이가 배고프다고 한 거는 일단 기본적으로 그거였어. 빨리 저 벌을 없애고 싶어서. 아니야? 배고파 보이던데. 뭘 먹고 싶었던 거야 나한테. 그만나 과자 먹어도 돼. 그래서 여기 나서 그러니까 간식을 안 먹어요. 집에 있는 간식들. 그냥 고플 수가 없지. 아니 고플 수밖에 없지. 내가 몰랐네. 나한테 엄마가 내가 몰랐어. 이거 과자 하나 마저 먹어도 돼 그러더라고. 그래서 아니 언니 이제 밥 먹어야지. 시간 보니까 그냥 고기 먹자고 해. 고기 구워서 밥 먹자. 그러고도 배가 고프면 과자 먹으면 먹여야죠. 되는데 과자 먹고 또 30분 새에 고기 먹는다고 하면 또 먹겠냐 안 먹지. 안 먹지. 입맛이 없어. 밖에 나오면 확실히 아직은 주변이랑 같이 먹을 수 있는 거 많아. 좋아. 그나마 선택지가 자기야 회도 생겼잖아. 아, 그렇지 이제. 주환이 잘 먹더라고. 그나마 선택지가 생겼잖아. 근데 쟤는 배고플 게 맞아. 어제 회만 먹었잖아. 맞아. 맞아. 배고플 때 맞겠다. 근데 솔직히 어제 그 회는 분명히 회가 메인이었어. 매운탕. 매운땡. 와, 근데 매운탕. 야, 이거는 누나가 너무 잘 끓였어. 양념 너무 잘 됐었어. 양념도 잘 넣었는데 아니, 누나도 근데- 잘 끓였어. 작은 냄비가 피크였어. 맞아. 그게 피크였어 진짜. 물 더 들어갔으면은 좀 그랬을 거야. 거기 펜션. 저거 마이크 안 꽂아도 되겠나? 괜찮아. 펜션 6억에 6억이래. 오늘 왔던 데 있지. 8월 지금 8월 가까이 돼갖고 팔라고 내놨대. 여기는 꽤 될 것 같아. 여긴 더 되지. 이 냉장고 자체가 그것도 그렇고. 방에 따라 이게 달라. 거기는 한 건물이잖아. 통이지. 건물 통이잖아. 응. 근데 솔직히 이거는
아 조립식 응, 따로. 여기가 업무하고 근데 돼지 면적. 머리를 잘 쓴 거지. 돼지 면적 있잖아. 여기는 대신 여기 돼지 면적이 있죠. 그렇지, 그건 있지. 면적은 있지. 깜깜도 쳐야 되는 거니까 원래. 아니 근데 거기는 두 번 안 가고 싶은데 여기는 또 오고 싶어. 맞아. 근데 우리가 물론 사고진 모든 방이 좀 큰 데로 왔지만 응. 이게 또 여기 준비되어 오고. 있는 볼 갈아야 자체가 되거든. 다르고 또 위치가 다르잖아. 맞아. 또 여기도 바로 앞이고. 좋아. 가격이 저렴하다고 저렴했는데 거기는 솔직히 토요일에 가기에는 가격은 있지. 가격은 되게 쌌지. 아니 먹어 너 먹어. 아, 형 먹어. 근데 여기는 형 위해서 싸준 거야. 솔직히 음. 토요일이든 뭐 그런 토요일 날 잘 수 우리가 우리 그때 블루방을 아니야 내가 블루방 봤었어. 블루방 봤었어. 알았다고? 어제 봤었어. 저기 전에 그래가지고 각도의 차이가 있잖아. 기숙이 성수기 한철 나고 사는데 여기는 겨울에 솔직히 얼마나 되겠어? 근데 어디든 건물은 비워놓으면 안 가죠. 사람이 있어야 돼. 펜션 자체가 볼 수밖에 없어. 잠깐 여기 못 가고 솔직히 여기 진짜 재미없을 것 같아. 뭐, 저녁에 숲 피워주고 낮에는 여기 왔다 가면 청소하고 응. 할 수 있는 게 뭐가 있어. 그래서 거의 노후에 많이 오시더라고. 맞아. 아니 많더라 생각보다. 노후에 가서 많이 하시더라고. 난 안 하고 싶어. 주한이 직업할 거면 괜찮지. 뻔하고 응, 맛있어. 벌레를 주한이 직업한다 지금. 화장실 아까 실마리다는데 벌레 있다고 안 들어가는 거야. 뭐 있었니? 하루만? 아니 거미 한 마리 이거. 아침에? 아까 나 화장실 똥 봤잖아. 그 앞에서 원래 먼저 들어가려 했는데 엄마 나올 때 그거 좀 처리하고 나와줘. 너 천천히 마셔라 너. 응. 너 괜히 주종족이란다. 주종목이 아닌데. 그치, 종목은 아니지. 술 자체가 종목은 아니잖아요. 아니 술보다는 소매. 대화야. 아니 좀 오늘 아침에 진짜 주한이가 빨리 일어났고 알람 듣고 내가 계속 배고프다고 배고파도 추워서 나 7시 한번 깼었어. 주환이가 배고파 하더라고. 엄마 조금만 아니 가야 되는 건 아는데 그치. 가려면 나도 좀 쉬어야 갈 거 아니야. 요즘 아침에 아빠를 안 깨워. 저는 아빠를 깨웠거든. 요즘 아침에 조금 엄마 깨워. 그렇구나. 그 주환이가 엄마를 계속 따라했네. 아니 아빠가 하면 맛이 없대. 뭐라고? 뭐가 맛있었어? 밥이나 뭐 이런 게? 라면을 먹고? 아빠가 해주는 게 지인만의 맛이 안 나. 지인만의. 까다롭네. 전에는 괜찮았어. 아. 근데 얘가 아. 크면서 점점 달라. 지 입맛에 안 맞을 수 있어. 뭐 해줬는데? 네 여러 가지 많이 해줬는데 최근에 뭘? 좀 약간 볶음밥도 이상하고. 좀 실험하듯이 했다고 해야 되나? 막 하면? 그러니까 진짜 거짓말 아니고 그냥 일반 볶음밥이야. 일반 볶음밥인데도 그냥 내가 해주면 주한이는 그냥 안 먹어. 좀 먹다가 막 그러면 쟤는 그냥 제가 원하는 거는 그거야. 계란밥이랑 라면 아니면 그냥 맛이 없어. 이렇게 돼버리는 거야. 아니, 다른 거 해줘도 지 맛있으면 잘 먹어. 맛있으면 잘 먹어. 아까 이런 있잖아. 스타일이 이제 내가 해준 음식이 약간 길들여진 지영이 집에 가서 지영이 해준 거 밥 맛이 없다고 엄마가 해준 게 맛있다고 안 먹는데잖아. 지영이가 야 쟤는 왔는데 네가 해준 게 맛있다고 안 먹더라야. 네 얼마 나 되게 웃긴 거는 엄마가 해준 계란밥이 맛있었는데 엄마 왜 다른 사람 계란밥 맛이 없어. 근데 음식은 어쩔 수 없어. 손맛에 이제 길들여진다고 해야 되나? 맞아. 너무 힘내. 개발 좀 해봐. 내가 병원에서 점심에 고등어구이가 나와가지고 고등어구이를 간만에 진짜 먹었거든? 근데 형이 등푸른 생선을 먹으면 안 되니까. 안 되지. 근데 먹고 진짜 한 덩이 나온 걸 싸갖고 왔어. 저녁에 주한이 먹인다고. 금요일날. 확실히 생선이가 너무 맛있더라. 맨날 냉동만 먹다가 살이 쫙 해가지고
분명 뜨거. 뜨겁지. 와. 와. 원래 버섯은 뜨거운 냄새. 한모기가 있네. 여기 먹고 시커면 먹냐? 한복 입게 한번 물리면 일만하는 거. 뜨겁지? 어. 알지, 잘 알지. 갖고 아까 막 목이 달려들더라고. 주환이 봐. 밥 먹다 결국엔 지가 들고 들어가잖아. 그렇게 되지. 제가 자기랑 좀 가야 되는데 그래야 편하게 먹고 좀 그렇죠. 편해지는데. 응. 좀잘 수도 있어. 진짜 좋다. 엄청 힘들 거야 제가 지금. 힘들긴 힘들 거야. 내 아침에 또 놀려야지. 근데 솔직히 아, 자기도 이거, 야, 이거 힐링은- 19분 걸리겠구나. 응. 잘라야지. 자기 어차피 술 아, 19분 걸고 하면 되겠네, 이건. 그럼 해야지, 어쩔 수 어차피 없지. 힐링 자기는 자기대로 나는 힐링이고 왔으니까 나도 주환이랑 놀아줘야 되잖아. 난 먹는 힐링. 잡는 재미도 있고. 난 해삼 잡는 게 너무 재밌었어. 난 그렇게 잡힐 거라 생각도 안 했어. 난 주환이가 그냥 있었어. 모래놀이가 있어 차에. 있어. 안 꺼냈어요. 어차피 호미 들고 가서 할 거니까. 쟤는 잡는 게 의의가 있는 게 아니고 그냥 거기서 바닷가 와서 노는 게 얼마만이냐. 맞아. 오랜만에. 우리는 바닷가 물놀이 자체를 안 가봤어. 그래. 아, 나 여기 목이 물렸네. 어떻게 5단을 물렸네? 우리는 갯벌 체험도 그때 그냥 이렇게만 했지 물놀이를 안 했잖아. 바닷가에서 논 적이 한 번도 없어. 주한이 그게 재밌지. 좀 미안. 그래도 주한이 재밌게 놀다 다니지 뭐. 그러니까 그래서 아까 전에 내가 데리고 갔잖아. 근데 누나 피곤해 보이지? 되게 힘들어. 솔직히 되게 피곤해. 아, 뜨거. 아까 너무 열심히 호미질을 했더니 허리가 아프고. 이제 끊을까? 나는 있잖아. 있으면. 어.